हरे राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे राम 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 हरे कृष्ण అందరికి సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఈరోజు భక్తి సదాచార్ అనేటువంటి క్లాస్లో మనము ఒక ముఖ్యమైనటువంటి అంశాన్ని ఈరోజు మనము చర్చించుకుందాము. హరే కృష్ణ. సో మనము ఒక ఈ మాసం స్టార్ట్ అయింది. హరే కృష్ణ. ఎవరైనా ఇప్పుడు ప్రత్యేకత ఒక 2 రోజుల నుంచి మనకి ఇస్కాన్లో ఉన్నటువంటి ప్రత్యేకమైనటువంటి అంశం హరే కృష్ణ. ఎవరైనా చెప్పగలరా? ప్రభుజీస్, మాతాజీస్. హరే కృష్ణ. హరే కృష్ణ. మొన్న 17 నుంచి మనకి స్టార్ట్ అయినటువంటి దామోదర మాతాజీ. హరే కృష్ణ. సో ఆ దామోదర మాసం గురించి అంటే అందులో ఆ భగవానుడు దామోదర లీల గురించి మనం భక్తి సదాచారంలో ఆ భగవంతుడి గురించి ఆ భగవంతుని యొక్క శుద్ధ భక్తుల గురించి చూస్తూ ఉన్నటువంటి అంశాలు. ఈ క్రమంలో మనము ఈరోజు ఆ దామోదర లీల ఆ భగవానుడి యొక్క అవతారాలలో శ్రీకృష్ణుడు స్వయంగా సాక్షాత్తు శ్రీకృష్ణ భగవానుడు అవతారం తీసుకున్నటువంటి ఇదిలో ఆయన దామోదరుడిగా కీర్తించబడుతూ ఆయన జరిపినటువంటి ఒక లీలను మనము ఈరోజు ఈ క్లాసులో చూసేటువంటి అంశము. హరే కృష్ణ. సో మనము ఈరోజు దామోదర భగవానుని యొక్క లీలలను గురించి చూసేటువంటి చూద్దాము ఈ క్లాస్లో. హరే కృష్ణ. हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे
हरे कृष्ण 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 हरे राम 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 हरे कृष्ण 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 हरे हरे कृष्ण. సో మనము ఈరోజు ఈ క్లాస్లో ఆ దామోదర భగవాన్ యొక్క లీలల గురించి చూద్దాము. సో మనకి ఆ భగవంతుడు అనేకమైనటువంటి అవతారాలు తీసుకుంటూ ఉన్నటువంటి అంశము. ఈ అవతారాలన్నీ కూడా మనకి ఆ భక్తులను ఆనందింప చేయడానికి, ఎందుకంటే జీవులందరూ కూడా ఆ భగవంతుని యొక్క అంశలే కనుక ఆ జీవులను ఉద్ధరించడానికి భగవంతుడు ఎప్పుడు కూడా ఆయన యోచిస్తూ ఉంటారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే శరణాగత జీవులను ఉద్ధరించేటువంటి కార్యంలో ఆ భగవంతుడు అనేకమైనటువంటి లీలలను జరిపేటువంటి విషయాన్ని మనము చూస్తూ ఉంటుంటాం. ఆ భగవద్గీతలో సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారే చెప్తారు మనకి 4వ అధ్యాయంలో. ఎందుకంటే ఆ సాధువులను రక్షించడానికి, అదే సమయంలో దుష్టులను శిక్షించడానికి నేను ప్రతి యుగంలోనూ అవతారం తీసుకుంటాను అని చెప్తుంటారు. మనకి ఆ 4వ అధ్యాయంలో కృష్ణ భగవానులు వారు చెప్పినటువంటి శ్లోకము మనకి ఉంటుంది. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆ సాధువులను ఉద్ధరించడానికి, దుర్మార్గులను నశింపచేయడానికి, అలాగే ధర్మమును నెలకొల్పడానికి ప్రతి యుగంలో నేను అవతరిస్తాను అర్జున అంటూ సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి శ్లోకం మనము భగవద్గీతలో చూసేటువంటిది. మరి ఆ శరణాగతులు, ఆయనకి శరణాగతి పొందినటువంటి ఆ భక్తులను ఉద్ధరించేటువంటి కార్యంలో ఆ భగవంతుడు అనేకమైనటువంటి లీలలను జరుపుతూ ఉండేటువంటిది. మరి ఆ క్రమంలో ఆ లీలలను, ఆ భగవానుడు చేసేటువంటి లీలలు దివ్యమైనటువంటి ఆనందాన్ని ఆ భక్తులు అనుభవిస్తూ ఉంటుంటారు. ఇక్కడ ఆ దామోదర లీలలో మనకి యశోదమాత ముఖ్యంగా, అలాగే ఆ వృందావనంలో ఉన్నటువంటి గోపికలు, గోపబాలులు, అక్కడ ఉన్నటువంటి ఆ వ్రజవాసులందరూ కూడా ఎంతో ఆ పారవశ్యంలో మునిగిపోయేటువంటి లీల ఆ దామోదర లీల. సో మనకి ఆ కృష్ణాష్టమి మనం అంతకుముందే మనం చూసాము. ఆ కృష్ణ భగవానుడు అవతారం తీసుకోవడము, ఆ తర్వాత సరసాల నుండి ఆయన ఆ వృందావనానికి మార్చబడము, అక్కడ ఆయన నంద యశోదల యొక్క పుత్రుడుగా అక్కడ పెరుగుతూ ఉన్నటువంటి సందర్భం. మరి ఆ సందర్భంలో కృష్ణ భగవానులు వారు ఆ వృందావనంలో పెరుగుతూ ఉన్నటువంటి సందర్భంలో ఆ యదువంశ పురోహితుడు, తపోనిష్ట గర్వితుడైనటువంటి గర్గముని ఆ వసుదేవుని ద్వారా పంపబడి గోకులానికి వస్తాడాయన. మరి గర్గముని ఆ నందమహారాజు ఇంటికి రావడాన్ని ఆ నందమహారాజు ఎంతో ఆనందభరితుడై గౌరవ మర్యాదలతో ఆయనని ఆహ్వానిస్తాడు. ఆయన కూర్చున్న తర్వాత ఆ సుఖాసీనుడు అయిన తర్వాత వినయపూర్వకమైనటువంటి మాటలతో క్షేమ సమాచారాలు అడిగిన తర్వాత మరి ఆ సాధువులు, గురువులు వచ్చినప్పుడు సామాన్యమైనటువంటి కబుర్లతో కాలం గడిపివేయకూడదు అనేటువంటి నియమం తెలిసినటువంటి ఆ నంద మహారాజు దివ్య ఉపదేశాన్ని పొందాలి, సంపూర్ణమైనటువంటి ఆధ్యాత్మిక జ్ఞానం పొందాలి అని భావించి ఆయన ఎలాగో గర్గముని అక్కడికి వచ్చారు కదా అని చెప్పేసి, అంతకుముందు రోహిణీ మాతకి ఆయన బలరాముడు ఉన్నటువంటి వాడు, అలాగే నందుని యొక్క పుత్రుడుగా ఆ కృష్ణ భగవానుడు పెరుగుతూ ఉన్నటువంటిది.
సో అయితే ఎలాగో గర్గముని వచ్చారు కనుక వారికి నామ సంస్కారం చేయమని ఆయన అడుగుతాడు. అయితే ఆ గర్గముని నందమహారాజుతో చెప్తాడు, నేను ఆ యదువంశానికి చెందినటువంటి పురోహితుడను. నందపుత్రులకు నేను బహిరంగంగా నామకరణం చేసినట్లయితే కంసుడు వారిని దేవకి వసుదేవుల పుత్రుడుగా భావించేటువంటి అవకాశం ఉంటుంది. కనుక ఈ నామకరణ మహోత్సవాన్ని మనము రహస్యంగా జరుపుదామని చెప్తారు. సరే, దానికి ఆ నందుడు కూడా అంగీకరించి ఒక రహస్యమైనటువంటి ప్రదేశంలో ఆ పిల్లలిద్దరికీ కూడా నామకరణం జరుగుతూ ఉంటుంది. మొదటగా ఆ రోహిణీ పుత్రుడైనటువంటి ఆ బలరాముడికి నామీకరణం చేసేటువంటి క్రమంలో గర్గముని చెప్తారు, దివ్యమైనటువంటి గుణాల చేత ఈ బాలుడు బంధుమిత్రులకు పరమ ఆనందాన్ని కలగజేస్తాడు కనుక ఈయనని రాముడు అని పేరు పెడుతున్నాను అంటాడు మొదట. అలాగే ఈయన అధికమైనటువంటి శరీర బల సంపన్నుడై ఉంటాడు కనుక ఈయనకు మరొక పేరు బలదేవుడు కూడా అని ఈ పిల్లవాడు తెలియబడతాడు అని చెప్తాడు. ఇంకొక రకంగా ఇరు వంశాలను కలిపినందువలన ఈయన సంకర్షణుడు అనేటువంటి మరొక పేరు కూడా ఈయనకి వస్తుంది అని మొదటగా ఆ రోహిణీ పుత్రుడైనటువంటి వానికి నామీకరణం చేస్తూ గర్గముని పలికినటువంటి పలుకులు ఉంటాయి. ఆ తర్వాత ఇక నందమహారాజుతో అంటాడు గర్గముని, నీ పుత్రుడైనటువంటి ఈయన ప్రతి యుగంలోనూ అవతరిస్తాడు. ఈయన ఆ యుగ ధర్మాన్ని అనుసరించి తెలుపు వర్ణంలోను, ఎరుపు వర్ణంలోను, పసుపు వర్ణంలోను ఆయా యుగాలలో ఆయన అవతరిస్తూ ఉంటాడు. ఇప్పుడు ఈయన మీకు కృష్ణ వర్ణంలో అవతరించాడు. పండితులు ఈయనని వాసుదేవుడని పిలుస్తాడు. ఈతని గుణ కర్మలను అనుసరించి ఎన్నో దివ్యమైనటువంటి నామాలు ఈయనకుంటే, మరి అసంఖ్యాకమైనటువంటి అవతారాలు నామాలను కలిగినటువంటి వాడు కృష్ణ భగవానుడు. సో ఈయనకి దివ్యమైనటువంటి నామాలు ఉన్నాయి. ఇక గోకులమందు గోవులకు దివ్య ఆనందాన్ని కలిగించే రీతిగా ఇతడు వర్తిస్తాడు. అందువలన మీరు ఇక్కడ ఉన్నటువంటి సమస్తమైనటువంటి కష్టాలను దాటి ఉంటారు. అలాగే ఈయన ఆ సాక్షాత్తు నారాయణుడితో సమానుడు కాబట్టి ఈయనని జాగ్రత్తగా మీరు పెంచాలి అని గర్గముని చెప్పి ఈయనకి శ్రీకృష్ణుడు అనేటువంటి శ్రీకృష్ణ అనే నామీకరణాన్ని చేస్తాడట. ఇంకో ఆ విధంగా అయినటువంటి క్రమంలో ఆ కృష్ణ బలరాముల నామీకరణ ఉత్సవాన్ని చేసిన గర్గముని వెళ్ళిపోతాడు అక్కడి నుంచి. ఇక నందమహారాజు తాను ఎంతో భాగ్యశీలిని, ఎందుకంటే మహర్షి వచ్చినటువంటి గర్గముని ముని తన ఇంటికి వచ్చి ఆయన పిల్లలకు నామీకరణం చేసినటువంటి విషయం. ఆ తర్వాత వారు బలరామకృష్ణులు పాకడం మొదలు పెడతారు. ఇక పెరుగుతూ ఉంటారు ఆ గోలోకంలో, పెరుగుతూ అక్కడ అంటే ఆ బృందావనంలో. ఎందుకంటే అక్కడ ఆ వ్రజ భూమిలో మట్టి, బురద, ఆవు పేడ, ఆవు మూత్రము అవన్నీ కూడా వారు వాటితో కలిసి పెరుగుతూ ఉండేటువంటి క్రమం ఉంటుంది. ఇక ఆ క్రమంలో పెరుగుతూ ఉన్నటువంటి క్రమంలో ఒకరోజు ఆ భగవానుడి యొక్క లీలలలో భాగంగా మనము చూసేటువంటి ఈ అంశాలలో ఒకరోజు యశోదమాత స్వయంగా పెరుగు చిలకడానికి ఉపక్రమిస్తూ ఉంటుంది. ఆ సమయంలో ఆ గృహ పరిచారకులందరూ వేరే పనులలో నిమగ్నమై ఉంటారట. ఉండడం చూసి ఆమె ఆ కార్యానికి పూనుకుంటుంది అని చెప్తారు. ఆ సమయంలో ఆమె యొక్క శన్నికృష్ణుడు యొక్క లీలలను కీర్తిస్తూ ఆమె పాడడం మొదలు పెడుతుంది అట. ఆ విధంగా ఆ కార్యంలో ఎప్పుడు కూడా భక్తులు ఎప్పుడు కూడా భగవంతుని యొక్క ధ్యాసలోనే, వారు ఏ పనులు చేస్తూ ఉన్నా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉంటూ ఉంటారు. సో అయితే మరి ఆ సమయంలో చిన్ని కృష్ణుడు, బాలుడుగా ఉన్నటువంటి చిన్ని కృష్ణుడు అక్కడికి యశోదమాత దగ్గరకు వచ్చి, అమ్మ ఆకలి అవుతుంది, పాలు ఇవ్వు అని అడుగుతాడట. సో ఆమె పాలు ఇస్తూ ఉంటుంది. అయితే ఆ సమయంలో ఆమెకు పొయ్యి మీద పెట్టినటువంటి పాలు కాగబెట్టడానికి ఆమెమో అప్పుడు పెరుగు చిలుకుతూ మజ్జిగ చేస్తూ ఉన్నటువంటి సందర్భం. అలాగే ఇక్కడ
ఆమె ఆ హరే కృష్ణ. అంతకుముందు ఆమె పొయ్యి మీద పాలు పెట్టినటువంటి ఆమె పాలు గుర్తుకు రాగానే ఆ పాలు తాగుతూ ఉన్నటువంటి మధ్యలోనే ఆపేసి ఆయన్ని అక్కడ దించి ఆ వంట రూమ్లో ఉన్నటువంటి వంటగదిలోకి వెళ్ళి పాలు దించుతూ ఉంటుంది. అయితే పాలు తాగుతూ ఉన్నటువంటి తనని మధ్యలోనే ఆపి తన తల్లి వేరే పని మీద వెళ్ళిపోయింది అనేటువంటి ఆ ఆ సంఘటనకి కన్నయ్యకు చిన్ని కృష్ణుడిగా ఉన్నటువంటి ఆయనకి కోపం వస్తుంది అని చెప్తారు. అయితే వెంటనే కోపం రాగానే చిన్నపిల్లలు ఎలా ఉంటారు, మారం చేస్తూ ఉంటారు కదా. సో కోపం రాగానే పక్కనే ఉన్నటువంటి ఒక రాయిని తీసుకొని కుండను బద్దలు కొడతాడట. ఇది ఆమె పెరుగు చిలుకుతూ ఉన్నటువంటి మజ్జిగ చేస్తూ ఉన్నటువంటి ఆ కుండను బద్దలు కొట్టి పక్క గదిలోకి వెళ్ళి అక్కడ ఉన్నటువంటి వెన్న తినడం మొదలు పెడతాడట. ఇక ఆమె ఆ కుండ అంటే పక్క రూమ్లో ఆ ఉట్టులు కట్టబడి ఉంటాయి మనకి పూర్వకాలంలో. ఆ ఉట్టుకి ఒక కుండలాగుండి దాంట్లో వెన్న ఉంటూ ఉంది. ఆ వెన్న తీసుకొని అది తినడం మొదలు పెడతాడు. ఎప్పుడైతే ఇక యశోదమాత ఆ పొయ్యి మీద ఉన్నటువంటి వేడి పాలను కిందికి దింపి యశోద తిరిగి అక్కడికి వస్తుంది. కానీ ఆమె వచ్చేసరికి కృష్ణుడు అక్కడ ఉండడు అని చెప్తారు. సో అక్కడ ఉండలేడు. పైగా కుండ పగిలిపోయి ఉండడము ఆమె గమనిస్తూ ఉంటుంది. మొదటగా ఆమెకు జరిగిందేమో అర్థం కాకుండా ఆ తర్వాత పరిస్థితి అర్థం చేసుకుంటుంది. కుండ పగలగొట్టింది ఆ చిన్ని కృష్ణుడే అని ఆమె నిర్ణయించుకొని మరి ఆ విధంగా కుండ పగలగొట్టినటువంటి కన్నయ్య ఎక్కడికి పోయాడో చూద్దామని ఆమె వెతకడం మొదలు పెడుతుందట. ఒక చోట ఇక వెతుకుతూ ఉంటే ఆమెకు ఒక చోట చిన్ని కృష్ణుడు కనిపిస్తూ ఉంటాడు. కన్నయ్య ఆ కొయ్య రోలు పైన, ఒక చెక్క రోలు పైన కూర్చుండి వెన్నను కోతులకు స్వేచ్ఛగా పంచుతూ ఆయన ఆ వెన్నను తింటూ ఉన్నటువంటి దృశ్యాన్ని యశోదమాత చూస్తూ ఉంటుంది. ఎప్పుడైతే యశోదమాత ఆ కృష్ణుడు, చిన్ని కృష్ణుడు, బాలుడుగా ఉన్నటువంటి చిన్ని కృష్ణుడు చేస్తూ ఉన్నటువంటి ఆ సంఘటన చూస్తుందో వెంటనే ఇక తల్లిని చూడగానే ఆ చిన్ని కృష్ణుడు చెంగున అక్కడి నుంచి దూకి పరుగు తీస్తాడట. ఇక మరి ఇంట్లో పిల్లలు మారం చేసి ఏదైనా వస్తువులు పగలగొట్టి ఏం చేస్తాం, తల్లి కర్ర తీసుకొని వెంటబడుతూ ఉంటుంది కదా. సో అలాగే కన్నయ్య అక్కడ ఆ చేసినటువంటి సంఘటనకు ఆయన్ని దండించాలి అని నిశ్చయించుకొని యశోదమాత ఒక అంటే కట్టెను తీసుకొని, అంటే ఒక బెత్తం తీసుకొని చేతిలో బెత్తంతో ఆ పరిగెడుతూ ఉన్నటువంటి చిన్ని కృష్ణుడు వెంట పడుతుందట. ఇక వారు ముందు కృష్ణుడు పరిగెట్టడము, ఆ తర్వాత యశోదమాత పరిగెట్టడం, ఈ విధంగా పరుగులు జరుగుతూ ఉంటాయట. సో అవి చూసినటువంటి అక్కడ కన్నయ్య కృష్ణుడు ముందు పరిగెట్టడము, ఆ తర్వాత యశోదమ్మ వెనక పరిగెట్టడము, ఆ వారి పరుగులు ఆ విధంగా జరుగుతూ ఉన్నట్లయితే అక్కడ ఆ గోలోక వాసులంతా కూడా ఎంతో వినోదాన్ని, ఇదంతా కూడా తన భక్తులైనటువంటి వారిని ఆనందింపజేయడానికి ఆ కృష్ణ భగవానుడి యొక్క, చిన్ని కృష్ణుడి యొక్క లీలల్లో ఒక భాగంగా జరుగుతూ ఉండేటువంటిది. సో అక్కడ ఇక ఆ సంఘటన ఏది, కృష్ణుడు ముందు పరిగెట్టడము, ఆ యశోదమాత తర్వాత పరిగెట్టడము, ఆ సంఘటన అంతా కూడా చూస్తూ ఆ గోకుల వాసులందరూ కూడా ఎంతో ఆనందాన్ని పొందుతూ ఉన్నారని చెప్తారు. ఇక ఆ విధంగా పరిగెడుతూ తిరుగుతూ ఉంటారు. మనం వెంబడబడతాం అనుకోండి, ఎవరు పట్టుకోవాలని దొరకకుండా తిరుగుతూ ఉంటుంటాం కదా, చూస్తాం. సో ఆ విధంగా జరుగుతూ ఉన్నటువంటి సమయంలో కొంత సమయానికి తల్లి బాగా అలసిపోయిందని అర్థం చేసుకున్నటువంటి తర్వాత కృష్ణుడు, చిన్ని కృష్ణుడు, కన్నయ్యగా ఉన్నటువంటి ఆ చిన్ని కృష్ణుడు ఆమెకు చిక్కుతాడట. ఆ చిక్కినటువంటి చిన్ని కృష్ణుడు ఆమె పట్టుకుంటుంది, యశోదమాత పట్టుకుంటుంది కృష్ణుడిని. ఆ పట్టుకున్నటువంటి సందర్భంలో చిన్ని కృష్ణుడు, పిల్లాడుగా ఉన్నటువంటి ఆ కృష్ణుడు భయం నటిస్తూ, ఎందుకంటే సర్వలోకాలలో వ్యాపించి ఉన్నటువంటి ఆ భగవానుడు ఆయనకు భయం ఏంటి, భక్తులే భయపడినటువంటి పరిస్థితి. సో కాబట్టి ఆ భయం నటిస్తూ ఏడవడం మొదలు పెడతాడట చిన్ని కృష్ణుడు.
ఆ ఏడుపు, ఆయన ఏడుస్తూ ఉంటే ఆ కంటి కాటుక కరిగిపోయి చెక్కిళ్ళ పైన ఆ కళ్ళ నుంచి కారుతుంది. ఎందుకంటే చిన్నపిల్లలకి తల్లిదండ్రులు తల్లి ఏం చేస్తుంది, చిన్నప్పుడు మంచిగా స్నానం చేయించిన తర్వాత కళ్ళకి కాటుక అద్దుతూ ఉంటుంటారు. సో మరి ఆ కాటుక కరిగి, ఆ కన్నీళ్లకు కరిగి ఆయన యొక్క చెక్కిళ్ళపై నుండి అది కారుతూ ఉంటుందట. దాంతోపాటు ఆ కృష్ణయ్య కూడా తన చిన్ని చేతులతో ఆ కళ్ళను బాగా నలుపుకుని, ఎందుకు పిల్లలు ఏడ్చుకుంటూ ఏం చేస్తారు, కళ్ళని నలుపుకుంటూ ఉండేటువంటి పరిస్థితి. మరి ఆ కళ్ళను నలుపుకుంటూ ఉన్నటువంటి ఆ కృష్ణుడికి ఇక్కడ సో కళ్ళని నలుపుకుంటూ ఆ కృష్ణయ్య తన చిన్న చేతులతో కళ్ళని ఇలా నలుపుకుంటూ ఉంటారో ఆ ముఖమంతా కూడా కాటుక అంటింది అని చెప్తుంటారు. ఆ విధంగా ఆ చేస్తూ ఉంటే, అంటే ఆ కన్నయ్య నటిస్తూ ఉన్నటువంటి పరిస్థితి అది చూసినటువంటి యశోదమాత, అయ్యో మరి పిల్లోడు కొద్దిసేపు మొదట చేసినటువంటి చిలిపి చేష్టలకి తల్లి వెంటపడుతూ ఉంటుంది, కానీ ఆ తర్వాత ఆ పిల్లలు బాధపడుతూ ఉంటే వెంటనే మళ్ళీ తల్లిలో మాతృప్రేమ కదా, సో వెంటనే అయ్యో చిన్నపిల్లవాడైనటువంటి కృష్ణయ్య భయపడుతున్నాడే ఈ కర్రను చూసి అని ఆ కర్రని దూరంగా పడవేస్తుందట. అంటే ఆ యశోదమాత తన పిల్లవాడు బెత్తాన్ని చూసి భయపడుతున్నాడు అని భావించి వెంటనే ఆ బెత్తాన్ని దూరంగా పడవేసిందట. కానీ నువ్వు అల్లరి చేయకుండా ఉండాలి. కర్ర దూరం పడేసిన తర్వాత మళ్ళీ పిల్లల్ని అంటాం కదా మనం, ఇంకా మళ్ళొక్కసారి ఇలాంటి అల్లరి చేసావనుకో నిన్ను బాగా కొడతాం మళ్ళీ అని అంటాం కదా. అలాగే ఆ యశోదమాత కూడా నువ్వు అల్లరి చేయకుండా ఉండేందుకు నిన్ను ఈ రోలుకు కట్టిస్తాను అని, అక్కడ ఇంతకుముందు ఏదైతే చెక్క రోలు ఉందో ఆ రోలుకు ఆమె కట్టేస్తాను, తద్వారా నీవు ఇక నీ స్నేహితులతో కానీ ఈ జంతువులు వీటితో కానీ ఆడుకోవడానికి వీలు కాదు అని పలికి ఆమె ఆ చిన్ని కృష్ణుని, ఆ బాలకృష్ణుణ్ణి ఒక కొయ్య రోలుకు కట్టి చేసేటువంటి ప్రయత్నం చేస్తూ ఉంటుందట యశోదమాత. అక్కడే మనకి ఆ కనిపించేటువంటి దామోదరంలో మనకి ఆ యశోదమాత చక్రరోలుకు కట్టిస్తూ ఉన్నటువంటి దృశ్యాలు కనిపిస్తూ ఉంటాయి. సో మరి ఆ భగవానుడు సర్వాంతర్యామి అయినటువంటి ఆద్యంతాలు అంతర్బాహ్యాలు ముందు వెనుకకు లేనటువంటి, అంటే సర్వవ్యాపి అయినటువంటి ఆ దేవదేవుని ఆమె వాత్సల్య ప్రేమతో ఆ రోటికి కట్టేసేటువంటి ప్రయత్నం చేసినటువంటి సంఘటన మనకి ఈ దామోదర మాసాన్ని గురించి చెప్పుకునేటువంటిది. అయితే ఆమె తెచ్చినటువంటి తాడు, ఆమె ఏదైతే ప్రయత్నం చేస్తుందో ఆమె తెచ్చినటువంటి తాడు ముడి వేయడానికి 2 అంగళాలు తక్కువ అవుతుందట. అప్పుడు ఎప్పుడైతే తక్కువ అవుతుందో వెంటనే ఇంట్లోకి వెళ్ళి మరికొంత తాడును తీసుకొచ్చి, ఇంకొక తాడును తీసుకొచ్చి దీనికి ముడేసి మళ్ళీ కట్టివేయడానికి ప్రయత్నం చేస్తూ ఉంటుందట. మళ్ళీ ప్రయత్నం చేస్తే మళ్ళీ 2 అంగళాలు తక్కువ అవుతుందట. ఆమె మళ్ళీ లోపలికి వెళ్ళి ఇంకొక తాడు తీసుకొచ్చి మళ్ళీ ముడేస్తుంది. అలా తాడులు ముడివేస్తూ ఎంత ప్రయత్నం చేసినా ఆ చిన్ని కృష్ణుణ్ణి ఆ రోటికి కట్టివేయడానికి ఆమెకు ఆ తాడు సరిపోవట్లేదు. సో ఇక్కడ మరి ఆ యశోదమాత చేస్తున్నటువంటి ప్రయత్నాలు, ఆమె పడుతున్నటువంటి పాటలన్నీ కూడా అక్కడ గోలోకంలో అనేక మార్లు ఆమె ప్రయత్నం చేస్తూ ఉంటే అక్కడ ఉన్నటువంటి ఆ గోకులంలో ఉన్నటువంటి అక్కడ ఉండేటువంటి వాసులందరూ కూడా ఆ విషయాన్ని చూస్తూ ఎంతో ఆనందాన్ని పొందుతూ ఉన్నారు ఆమె చేస్తున్నటువంటి ప్రయత్నం. ఇక ఆమె చేస్తున్నటువంటి ప్రయత్నం కన్నయ్యను బంధించడానికి తాను చేసేటువంటి ప్రయత్నాలు ఫలించకపోయినా ఆమె తన శ్రమ కలుగుతున్న యశోద కూడా నవ్వుతూనే ఇంకా ఇంకొక తాడు తీసుకురావడం, ఆ విధంగా ఆమె ప్రయత్నం చేస్తూ ఉంది. సో ఈ విధంగా ఆ గొప్ప కృష్ణలీల ఎంతో వినోదభరితంగా ఉన్నది అని చెప్తుంటారు. అక్కడ చూస్తూ ఉన్న వాళ్ళు కూడా విస్మయానికి గురవుతున్నారు. ఎందుకంటే ఫస్ట్ చూస్తే ఒక తాడు 2 ఇంచులే సరిపోలేదు, 2 అంగళాలు మాత్రమే తక్కువైంది. దానికి ఎంతో పెద్ద తాడు కలిపినా మళ్ళీ కడుతుంటే మళ్ళీ 2 అంగళాలు సరిపోవట్లేదు. అంటే ఇంతకుముందు 2 అంగళాలు దానికి ఎంతో కలిపినా కూడా సరిపోవట్లేదు. ఆ విధంగా అక్కడ ఉండేటి వాళ్ళు అక్కడ జరుగుతున్నటువంటి సంఘటన ఆనందాన్ని పొందుతూ ఉన్నప్పటికీ విస్మయాన్ని కూడా చెందారు అని చెప్తున్నారు. ఇక తల్లి పడుతున్నటువంటి శ్రమను గుర్తించినటువంటి ఆ బాలకృష్ణుడు తనను తాను
ఆమెకు బందీ అవుతాడని చెప్తారు. అంటే ఆ భగవంతుణ్ణి ఆయనగా అనుకుంటే తప్ప మనము ఏమీ కూడా ఆయన నుండి పొందలేము. ఆయన ఆయన కరుణ ద్వారా, ఆయన ప్రసాదం ద్వారా మాత్రమే ఏదైనా మనకు సాధ్యమయ్యేటువంటిది అనేది మనకిక్కడ ఉన్నటువంటి సంఘటన. హ్మ్. సో, ఆ విధంగా తల్లి పడుతున్నటువంటి బాధ చూసి తనకు తానుగా ఆమెకు బందీ అవుతాడు. ఆ విధంగా శ్రీకృష్ణ భగవానుడు దామోదరుడుగా, ఆ బాలకృష్ణుడు దామోదరుడుగా ప్రసిద్ధి చెందినటువంటి లీల. దాము అంటే ఇక్కడ తాడు, దామ అంటే త్రాడు, మరి ఉదరం అంటే ఏంది? పొట్ట కదా. సో కనుక దామోదరుడు అంటే తాడుతో ఉదరానికి కట్టివేయబడినటువంటి వాడు దామోదరుడు. మరి ఈ లీల కృష్ణ భగవాను యొక్క ఆ భక్తి వశత్వాన్ని సూచించేటువంటి, భక్తి పారవశ్యాన్ని సూచించేటువంటి లీల. ఇక ఆ విధంగా శ్రీకృష్ణుని, చిన్ని కృష్ణుని, ఆ బాలకృష్ణుని రోటికి కట్టివేసినటువంటి యశోదమ్మ ఇంట్లోకి వెళ్తుంది. ఇక గోకుల వాసులందరూ కూడా ఇప్పటిదాకా చూసినటువంటి అది చూసి ఇక వారందరూ తమ పనులలోకి వెళ్ళిపోతారట. ఎందుకంటే ఇంకా వాళ్ళకి పనులు ఉంటాయి కదా వంచేసి. ఇక ఒక్కరిద్దరు చిన్నపిల్లలు మాత్రమే అక్కడ ఆ కృష్ణుడితో ఉంటారట. ఆ విధంగా రోటికి కట్టివేయబడినటువంటి చిన్ని కృష్ణుడు, ఆయన యొక్క దృష్టి ఎంతో కాలంగా ఆ నందమహారాజు యొక్క పెరట్లో పెరుగుతున్నటువంటి ఒక 2 అర్జున వృక్షాల పైన పడిందట. ఎంతో కాలంగా నందమహారాజు యొక్క గృహ ప్రాంగణంలో పెరుగుతూ ఉన్నటువంటి ఆ 2 వృక్షాల పైన ఆ చిన్ని కృష్ణుడి యొక్క దృష్టి పడింది అని చెప్తారు. బాలకృష్ణుడి యొక్క దృష్టి, ఆ దామోదరుడు, ఎందుకంటే ఉదరానికి తాడు చేత కట్టబడినటువంటి దామోదరుడు దృష్టి ఆ 2 అర్జున వృక్షాల పైన పడింది అని చెప్తారు. సో ఆ వృక్షాలు ఆయన వాస్తవానికి ఆ 2 వృక్షాలు ఏవైతే ఉన్నాయో అవి శాపగ్రస్తులైనటువంటి కుబేరుని యొక్క కొడుకులు. ఎందుకంటే ఆ నారదుడి యొక్క శాపం వల్ల కుబేరుని యొక్క పుత్రులు ఇద్దరు ఆ వృక్షాలుగా వారు వృక్ష రూపంలో ఉన్నటువంటి పరిస్థితి. ఎందుకంటే వాస్తవానికి ఒకసారి ఆ కుబేరుడి యొక్క పుత్రులైనటువంటి వారు ఇద్దరు కూడా కైలాసగిరి ఉద్యానవనంలో స్త్రీ సమేతంగా వారు కనుక వారికి అక్కడికి వెళ్ళేటువంటి అనుమతి వారికి ఉంటుంది. అయితే వారు ఆ మదిరాపాన మత్తులైనటువంటి వారై శరీరంపై వస్త్రాలేవి లేకుండా జల క్రీడలు సలుపుతూ ఉంటారట. వాళ్ళ చుట్టూ వనితాగణం వివస్త్రులై ఉండి వారితో క్రీడిస్తూ ఉన్నటువంటి సందర్భం. ఆ సమయంలో నారదుడు ఆ ప్రాంతంలోనికి ప్రవేశించడం జరుగుతూ ఉంటుంది. ఆయన చూడగానే వనితలు చిక్కుపడి శాపభయంతో వస్త్రాలు ధరించారు. కానీ ఈ కుబేరుల యొక్క కొడుకులు ఇద్దరు ఏదైతే ఉన్నారో వారు ఆ మధురపాన మత్తులై ఉన్నటువంటి వాళ్ళిద్దరూ కూడా నిర్లజ్జగా నగ్నంగానే ఉండిపోతారట. సో అప్పుడు వారిని చూసినటువంటి ఆ నారదముని వారు ఆ నారదుని వారు నిర్లక్ష్యపరుస్తారు. సో వస్త్రహీనులుగా ఐశ్వర్య మత్తులో అయినటువంటి ఆ కుబేరు తనయుల పైన ఇక వారిని మార్పు చెందించడానికి, వారిని అనుగ్రహించడానికి వారిద్దరిని శాపాన్ని ఇస్తాడు అని చెప్తారు. ఎందుకంటే వంటిపై వస్త్రాలు లేకుండా ఉండేటువంటి విషయం సాధారణంగా మనకి ఉండేటువంటిది కొంత గొప్ప, ఇవి లేకుండా ఉండేది వృక్షాలు. సో అందుకే చెప్తారు, వస్త్రాలను సరిగా వేసుకోవడానికి ఇష్టం లేకుండా ఉండేవాళ్ళు తర్వాత జన్మలో వృక్షాలుగా పుడతారు అని చెప్తూ ఉంటుంటారు. సో మరి వారిని ఆ విధంగా వృక్షాలుగా పుట్టమని, ఆ తర్వాత వారికి చెప్తారు, మీకు ఆ కృష్ణ భగవానుడే సాక్షాత్తు కృష్ణుడే మీకు శాప విమోచనం కలగజేస్తారు. అప్పుడు భయపడి వారు నారదుని వేడుకుంటే ఆ నారదుడు వారికి చెప్తాడు, మీరు ఆ వృక్షాలుగా మారిపోయి తర్వాత మిమ్మల్ని ఆ కృష్ణ భగవానుడే
మీ యొక్క శాపానికి విముక్తి కలగజేస్తాడు అని చెప్పి ఉంటాడు. ఇప్పుడు ఆ రోటికి కట్టవేయబడినటువంటి చిన్ని కృష్ణుడు, బాలకృష్ణుడు నెమ్మదిగా ఆ అర్జున వృక్షాల జంట దగ్గరకు, ఏవి ఇప్పుడు అర్జున వృక్షాలు ఎవరు, ఆ నలకుబేర మణిగ్రీవులు అంటే కుబేరుడి యొక్క ఇద్దరు పుత్రులు. సో ఆ రోటితో దొర్లుకుంటూ వచ్చి ఆ రెండు వృక్షాల మధ్యలో నుంచి బయటకు వస్తాడు. ఎప్పుడైతే రెండు వృక్షాల నుంచి కృష్ణుడు బయటకు వస్తాడో రోలు ఆ రెండు చెట్ల మధ్య చిక్కుకుంటుంది. ఆయన అట్లాగే దొర్లుకుంటూ ముందుకు వెళ్తూ ఉంటాడు. సో ఇక ఆ కృష్ణయ్య బలంతో లాగితే ఆ రెండు చెట్లు కూడా పెద్ద శబ్దం చేస్తూ నేల కూలాయి అని చెప్తుంటారు. ఎంతో పెద్ద ప్రచండమైనటువంటి శబ్దంతో ఆ వృక్షాలు నేలకూలగా ఇద్దరు సిద్ధ పురుషులు వాటి నుండి బయటకు వస్తారు అని చెప్తారు. వారే ఆ శాపగ్రస్తులైనటువంటి వారిద్దరు. సో అప్పుడు వారిద్దరు కూడా ఆ చిన్ని కృష్ణుడితో, కృష్ణ నీ యోగ ప్రభావం అచింత్యమైనది, నీవు పరమ పురుషుడివి, ఆది పురుషుడివి, ఈ జగత్తు నీ రూపమే అని బ్రాహ్మణులు ఎరిగి ఉన్నారు. ఓ పరమ కళ్యాణుడా, పరమ మంగళుడా, నీకు వందనాలు. ఓ యదువంశ సంజాతుడా, యదుపతి వాసుదేవ, పరమశాంతుడా, నీ పాద పద్మాలకు మేము నమస్కారం చేస్తూ ఉన్నాము. మేము మా స్వగృహానికి వెళ్లేందుకు ఆజ్ఞ ఇవ్వవలసింది అంటూ వారు ఆ భగవంతుడిని వేడుకుంటారు. సో ఆ భగవంతుడికి ఉన్నటువంటి అనేక నామాలు, ఎందుకంటే వారు ఆ నారదుడి ద్వారా ఆల్రెడీ వాళ్ళు కొంత అనుగ్రహం కలిగినటువంటి వారు, వారికి భగవంతుడిని తెలిసి ఇంకా అంటారు, నారదుని యొక్క అనుగ్రహం చేతనే, కరుణ చేతనే మేము నిన్ను ముఖాముఖి చూడగలిగాము. ఎందుకంటే నారదుడి యొక్క శాపం వల్లనే ఆ భగవంతుణ్ణి సాక్షాత్గా దర్శించుకోగలిగేటువంటి అవకాశం వారికి కలిగినటువంటిది. దేవా, ఇకపై మా వాక్కులు, మా యొక్క పలుకులు ఏవైతే ఉన్నాయో అవి నీ లీలలను వర్ణించటంలోను, మా చెవులు నీ మహిమలను వినడంలోను, మా హస్తపాదములు మీకు ప్రియమైనటువంటి కర్మలు చేయడంలోను, మా మనసులు సర్వదా నీ పాదపద్మ స్మరణలో నెలకొనేటట్లు చేయడంలోనూ చేయవలసింది. జగత్తులో సమస్తము నీ వివిధ రూపములే కనుక వాటికి ప్రణమిల్లడంలోనూ మా చక్షువులు నీకు అభిన్నులైనటువంటి వైష్ణవులను చూచుట్లను నెలకొనుగాక అంటూ వారు ఆ భగవానుని వేడుకున్నటువంటి పరిస్థితి. సో అప్పుడు ఆ చిన్ని కృష్ణుడు వారికి వారి యొక్క ఇష్టానుసారం వరం ఇచ్చి ఆ స్వగృహానికి వెళ్ళేందుకు అనుమతిస్తాడు. ఆ సందర్భంలో ఆ నలకుబేర అలాగే మణిగ్రీవులు శ్రీకృష్ణుడికి ప్రదక్షిణ చేసి నమస్కారాలు చేసి వెళ్ళిపోతారంట. సో ఆ విధంగా యమలార్జున వృక్షాలు నేలకూలినప్పుడు భీకరమైనటువంటి శబ్దం కలిగింది. ఏదైనా పిడుగుపడిందేమో అనుకుంటూ భయంతో నందాది గోవులు ఇంటి పెరడులోనికి పరుగు తీస్తారట. అక్కడ రెండు వృక్షాలు నేలకూలి ఉండడము, వాటి పక్కనే రోలుకు కట్టివేయబడినటువంటి శ్రీకృష్ణుడు నిలబడి ఉండడం వారు కనిపిస్తూ ఉంటుంది. మరి వృక్షాలు నేలకూలడానికి కారణం ఏమిటో వాడు అర్థం చేసుకోలేనటువంటి పరిస్థితి అక్కడ. ఎందుకంటే చిన్నపిల్లాడు కదా కృష్ణుడు, వారికి అలాగే కల్పిస్తూ ఉంటాడు చిన్నపిల్ల. కానీ ఆయన సాక్షాత్తు దేవాది దేవుడైనటువంటి మరి ఆ పరమ కళ్యాణుడు, పరమ మంగళకరుడు అయినటువంటి వాడు చిన్ని కృష్ణుడు. మరి ఇక ఆ చూసి అక్కడ చెట్లు మన కృష్ణుడి మీద పడలేదు, అయ్యో పడి ఉంటే ఆయన ఎంత నుగ్గు అయ్యేవాడు అంటూ తమలో తాము అనుకుంటూ ఆయన్ని అక్కడి నుండి తీసుకొని వెళ్ళడం జరుగుతూ ఉంటుంది అని చెప్తారట. ఇక ఆ రోలును మన కృష్ణయ్య రెండు చెట్ల మధ్య లాగినప్పుడు అది చెట్లకు అడ్డంగా పడింది. దానిని కృష్ణయ్య గట్టిగా లాగాడు, అంతే చెట్లు కూలిపోయాయి. వాటిలో నుండి ఇద్దరు దివ్య పురుషులు వచ్చారు, ఇదంతా మేము చూసాము అంటూ అక్కడ ఉన్నటువంటి గోపపాలురు చెప్తారట. ఎందుకంటే ఆయనతో పాటు ముగ్గురు చిన్నపిల్లలు ఉన్నారని చెప్పారు కదా. సో చిన్ని కృష్ణుడు అంత పెద్ద వృక్షాలను కూల్చివేయడం మాటను ఆ నందుడు అక్కడ ఉన్నటువంటి వాళ్ళు ఎవరూ కూడా నమ్మలేకపోతారట.
అందుకే బాలురు మాటలను వారు పట్టించుకోలేదు అని చెప్తారు. మరి ఈ కృష్ణుడు నారాయణుడితో సమానుడని చెప్పబడింది కాబట్టి ఈ కార్యాన్ని చేయడంలో ఆశ్చర్యపడక్కర్లేదు అనుకుంటూ కొందరు అనుకున్నట్టు. ఎందుకంటే నామీకరణం రోజు గర్గముని చెప్పినటువంటి విషయం. సో అప్పుడు ఆ నందుడు తన కన్నయ్య రోటికి కట్టబడి ఉండడం చూసి నవ్వుతూ వెళ్ళి అతని యొక్క బంధనాన్ని విడిపించి ప్రేమతో ఎత్తుకుంటాడట. తలను ప్రేమతో మూర్ఖుణ్ణి ఆ గోవాసులందరూ కూడా ఆనందంతో అక్కడి నుండి వెళ్ళిపోయినటువంటి లీల, దామోదర లీల. ఆ నలగ్రీవ మరియు నలకుబేర మణిగ్రీవులను మోక్షం చేసినటువంటి, ఆ శాపము నుండి విముక్తి చేసినటువంటి లీల అది. సో అటువంటి మరి ఆ లీలల్లో భాగంగా మనకి వారు ఆ భగవంతుణ్ణి లీలల గురించి కీర్తించేటువంటి విషయాలను కూడా మనకి చెప్తూ ఉంటారు. ఎందుకంటే సాధారణంగా శ్రీకృష్ణ భగవానుడికి ఎంతో ప్రియమైనటువంటి మాసము ఈ దామోదర మాసం. అలాగే దీనిని ప్రతి సంవత్సరం కూడా ఆశ్వయుజ పౌర్ణమి నుండి కార్తీక పౌర్ణమి వరకు జరుపుకునేటువంటి ఈ దామోదర లీల. సో అలాగే వారు మనకి ఆ శాప విమోచనం కలిగినటువంటి వారిద్దరు ఎవరైతే ఉన్నారో, ఆ కుబేరుని కుమారైనటువంటి నలకుబేర మణిగ్రీవులు ఆ రాజభోగాలు అనుభవిస్తూ అంతకుముందు ఉన్నటువంటి ఇలా చెట్లు తమకు విముక్తిని ప్రసాదించి దీవించారని కృష్ణ భగవాన్ని ఉద్దేశించి దామోదరాష్టకాన్ని వారు పాడతారట. అదే మనకి దామోదరాష్టకం. నమామీశ్వరం సచ్చిదానంద రూపం లసత్కుండలం గోకులే భ్రాజమానం యశోదాభియోలుక లాబ్ధావమానం పరామృష్టమాత్యంతో నృత్య గోప్య అంటూ 8 శ్లోకాలు ఉన్నటువంటి దామోదరాష్టకాన్ని ఇస్తారు మనకి. ఆ దామోదర అష్టకం ఏదైతే ఉందో అది కార్తీక పౌర్ణమి వరకు కూడా, అంటే ఆశ్వయుజ పౌర్ణమి నుండి కార్తీక పౌర్ణమి వరకు ప్రతిరోజు ఈ దామోదరాష్టకాన్ని ఆ కృష్ణుడికి, ఆ యశోద తనయుడైనటువంటి ఆ దామోదరుడికి, ఎందుకంటే తాడు ఉదరంకి కట్టించుకోబడినటువంటి ఆ దామోదరుడికి ఆ దామోదరాష్టకాన్ని అర్చించి, అలాగే నేతితో దీపాన్ని వెలిగించి ఆ దామోదరాష్టకాన్ని చదివినట్లయితే జీవులకు మనకున్నటువంటి బాధలు పాపాలు అన్నీ తొలగిపోతాయి, ఆ కృష్ణుని యొక్క కృప ద్వారా భక్తులవుతారు అని వరాన్ని ఇచ్చి వాళ్ళు వెళ్ళిపోతారట. సో మరి అటువంటి దామోదర అష్టకాన్ని ఈరోజు మనం ఒకసారి చదువుకుందాము. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ స్క్రీన్ వచ్చింది కదా. హరే కృష్ణ. ప్రభుజీ, మాతాజీ ఎవరైనా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ కనపడుతుంది. ఓకే. సో ఆ విధంగా ఆ లీలల్లో భాగంగా మనకి ఈ దామోదరుడి యొక్క అష్టకాన్ని ప్రతిరోజు కూడా ఈ మాసంలో, దామోదర మాసంలో ప్రతిరోజు ఈ దామోదర అష్టకాన్ని చదివి నెయ్యి దీపాన్ని ఆ దామోదరుడికి ఇచ్చినట్లయితే అది భక్తిలో మనము ఆ భక్తిలో పురోభివృద్ధి చెంది మనకున్నటువంటి ఆటంకాలన్నీ కూడా తొలగిస్తారు అని చెప్తూ ఉంటారు. హరే కృష్ణ. ఈ దామోదర అష్టకాన్ని ఒకసారి మనము చూద్దాము. హరే కృష్ణ. నమామీశ్వరం సచ్చిదానంద రూపం లసత్కుండలం గోకులే భ్రాజమానం యశోదాభియోలుకలాబ్ధావమానం పరామృష్టమత్యంతతో నృత్య గోప్యా రుదంతం ముహుర్నేత్రయుగ్మం మృజంతం కరాంబోజయుగ్మేన సాతంకనేత్రం ముహుశ్వాసకంపత్రిరేకాంకకంఠ స్థితాగ్రైవ దామోదరం భక్తిబద్ధం ఇతి దృక్స్వలీలాభిరానందకుండే
స్వఘోషం నిమజ్జంతమాఖ్యాపయంతం తదీయేషు తాగ్నేషు భక్తైర్జితత్వం పునా ప్రేమతస్తం శతావృత్తి వందే. వరం దేవ మోక్షం న మోక్షావధిం వా న చాన్యం వృణేహం వరేషాదపీహ ఇదం తేవ పూర్ణాద గోపాల బాలం సదా మే మనస్యా విరాస్తాం కిమన్యై. ఇదం తే ముకాంబోజమత్యంత నీలైర్ఋతం కుంతలై స్నిగ్ధరక్తై చ గోప్యా ముహుచుంబితం బింబరక్తాధరం మే మనస్యా విరాస్తం అలం లక్షలాభై. నమో దేవ దామోదరనంత విష్ణు ప్రసీద ప్రభో దుఃఖజాలాబ్ధిమగ్నం కృపా దృష్టి వృష్ట్యాతిదీనం బతాను గృహానేశ మాం అగ్నమేద్యక్ష దృశ్యా. కుబేరాత్మజౌ బద్ధమూర్త్యైవ యద్వత్ త్వయామోచితౌ భక్తిభాజౌ కృతౌ చ తథా ప్రేమ భక్తిం స్వకం మే ప్రయచ్చ నమోక్షగ్రహో మేస్తి దామోదరేహ. నమస్తేస్తు దామ్నే స్ఫురదీప్తిదామ్నే త్వదీయోదరాయాత విశ్వస్య దామ్నే. నమో రాధికాయై త్వదీయ ప్రియాయై నమో అనంతలీలాయ దేవాయ తుభ్యం. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే బ్రాజమానం. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే బ్రాజమానం. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క అర్థాలను ఒకసారి మనం చూసినట్లయితే ఈ విధంగా ఈ శ్లోకాల యొక్క అర్థాలు ఉంటాయి. హరే కృష్ణ. మొదటి శ్లోకం అయినటువంటి నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే బ్రాజమానం యశోదాపియోలుక లాబ్ధావమానం పరామృష్టమత్యంతతో ధృత్య గోప్యా. అంటే ఇక్కడ ఈ శ్లోకం యొక్క భావం శాశ్వతమైన ఉనికి కలవాడు, పరమ జ్ఞాన స్వరూపుడు మరియు పరమానంద స్వరూపుడు, స్వరచేప ఆకృతిలో ముందుకు వెనుకకు ఊగుచున్న చెవిలోలకలను కలిగి ఉన్నవాడు, దివ్యధామమైన గోలోకంలో ఎంతో సౌందర్యవంతంగా ప్రకాశించువాడు, యశోదమాత చిలుకుతున్న వెన్న కుండను పగలగొట్టి ఉట్టికి కట్టిన వెన్నకుండలోని వెన్నను దొంగిలించడం అనే అపరాధం చేయుటచే భయపడి చక్కరోలుపై నుండి దుమికి వేగంగా పరిగెత్తినవాడు, కానీ అంతకంటే వేగంగా వెంటపడిన యశోదమాత చేత పట్టుబడిన వాడైనట్టి దేవాదిదేవుడైన దామోదరుడికి నా వినయపూర్వక ప్రణామాలు అనేది ఈ శ్లోకం యొక్క భావం. హరే కృష్ణ. మిగిలిన శ్లోకాలు యొక్క భావాలని మరొక క్లాస్లో చూద్దాము. హరే కృష్ణ.